లేదు. కృష్ణ, ఈరోజు మనము శివ నక్షత్రమాల స్తోత్రంలో శ్లోకం నంబర్ 10 చూడపోతాము. ఇది వచ్చేసి మాఘ నక్షత్రం అని చెప్పొచ్చుము, మగ నక్షత్రం అని చెప్పొచ్చుము. ఫస్ట్ నేను ఈ శ్లోకం రాగంతో చదువుతాను, మళ్ళీ మీకు పదాలు చెప్తాను. శ్లోకం నంబర్ 10. దక్షహస్తనిష్ఠ జాత వేదసే నమః శివాయ అక్షరాత్మనే నమద్భిడౌజసే నమః శివాయ దీక్షిత ప్రకాశితాత్మ తేజసే నమః శివాయ ఉక్షరాజవాహతే సతాం గతే నమః శివాయ. ఇప్పుడు మనము పదాలు చూస్తాము. దక్ష హస్త నిష్ఠ జాత వేదసే నమః శివాయ అక్షరాత్మనే నమద్భి డౌజసే నమః శివాయ దీక్షితప్రకాశితాత్మ తేజసే నమః శివాయ ఉక్షరాజవాహతే సతాం గతే నమః శివాయ. ఇప్పుడు మాధురి గారు మీరు రెడీగా ఉండండి. దక్షహస్తనిష్ఠ జాత దక్షహస్తనిష్ఠ జాత దక్షహస్తనిష్ఠ జాత దక్షహస్తనిష్ఠ జాత వేదసే నమః శివాయ వేదసే నమః శివాయ వేదసే నమః శివాయ వేదసే నమః శివాయ అక్షరాత్మనే నమద్భి అక్షరాత్మనే నమద్భి అక్షరాత్మనే నమద్భి అక్షరాత్మనే నమద్భి డౌజసే నమః శివాయ డౌజసే నమః శివాయ డౌజసే నమః శివాయ డౌజసే నమః శివాయ దీక్షిత ప్రకాశితాత్మ దీక్షిత ప్రకాశితాత్మ దీక్షిత ప్రకాశితాత్మ దీక్షిత ప్రకాశితాత్మ తేజసే నమః శివాయ తేజసే నమః శివాయ తేజసే నమః శివాయ తేజసే నమః శివాయ ఉక్షరాజవాహతే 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 తాం గతే నమః శివాయ సతాంగతే నమః శివాయ సతాం గతే నమః శివాయ సతాంగతే నమః శివాయ. ఇప్పుడు ఒక్కొక్క లైన్ చూస్తాము. దక్షహస్తనిష్ఠ జాత వేదసే నమః శివాయ దక్షహస్తనిష్ఠ జాత వేదసే నమః శివాయ అక్షరాత్మనే నమద్భి డౌజసే నమః శివాయ అక్షరాత్మనే సమద్భిడౌజసే నమః శివాయ. ఇక్కడ అక్షరాత్మనే నమద్భి సమద్ అంటారు మీరు, నా ఉంది నమద్భి. అక్షరాత్మనే నమద్భిడౌజసే నమః శివాయ అక్షరాత్మనే నమద్భిడౌజసే నమః శివాయ. दीक्षिता प्रकाशितात्म तेजसे नमः शिवाय। दीक्षित प्रकाशितात्मतेजसे नमः शिवाय। उक्षराजवाहते सतां गते नमः शिवाय। उक्षराजवाहते సతాంగతే నమః శివాయ. ఇప్పుడు ఈ 4 లైన్స్ చెప్పండి అమ్మా మీరు మాధురి గారు. దక్షహస్త నిష్ఠ జాత వేదసే నమః శివాయ. అక్షరాత్మనే నమద్భిడౌజసే నమః శివాయ. दीक्षित प्रकाशितात्मतेजसे नमः शिवाय. उक्षराजवाहते सतांगते नमः शिवाय. బాగా వచ్చిందమ్మా, వెరీ గుడ్. జలేంద్రసాను వాసినే నమః శివాయ. రాజమాననిత్యమంద హాసినే నమః శివాయ. రాజకోరకావతంస భాసినే నమః శివాయ. రాజరాజమేత్రతా ప్రకాశినే నమః శివాయ. ఇప్పుడు మనం వర్డ్స్ చూస్తాము. రాజతాచలేంద్ర సాను వాసినే నమః శివాయ. రాజమాన నిత్య మంద హాసినే నమః శివాయ. రాజకోర కావతంస భాసినే నమః శివాయ. రాజరాజ మిత్రతా ప్రకాశినే నమః శివాయ. మాధురి గారు రెడీగా ఉండండి. రాజతాచలేంద్ర సాను. రాజతాచలేంద్ర సాను. రాజతాచలేంద్ర సాను. రాజతాచలేంద్ర సాను. వాసినే నమః శివాయ. వాసినే నమః శివాయ. వాసినే నమః శివాయ. వాసినే నమః శివాయ. రాజమాన నిత్యమంద. రాజమాన నిత్యమంద. రాజమాన నిత్యమంద. రాజమాన నిత్యమంద. హాసినే నమః శివాయ. హాసినే నమః శివాయ. హాసినే నమః శివాయ. హాసినే నమః శివాయ. రాజకోరకావతంస. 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 భాసినే నమః శివాయ. భాసినే నమః శివాయ. భాసినే నమః శివాయ. భాసినే నమః శివాయ. రాజరాజమిత్రత. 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 ప్రకాశినే నమః శివాయ. ప్రకాశినే నమః శివాయ. ప్రకాశినే నమః శివాయ. ప్రకాశినే నమః శివాయ. గుడ్. రాజతాచలేంద్ర సాను వాసినే నమః శివాయ. రాజతాచలేంద్రసానువాసితే నమః శివాయ. వాసితే లేదమ్మా, వాసినే. మళ్ళీ చదవండి. రాజతాచలేంద్రసానువాసినే నమః శివాయ. రాజమాన నిత్యమంద హాసినే నమః శివాయ. రాజమాన నిత్యమందహాసినే నమః శివాయ. రాజకోరకావతంస భాసినే నమః శివాయ. రాజకోరకావతంస భాసినే నమః శివాయ. రాజరాజమేత్రతా ప్రకాశినే నమః శివాయ. రాజరాజమిత్రతా ప్రకాశినే నమః శివాయ. ఓకే, ఇప్పుడు ఈ 4 లైన్స్ చెప్పండి మీరు. రాజతాచలేంద్రసానువాసినే నమః శివాయ. రాజమాన నిత్యమందహాసినే నమః శివాయ. రాజకోరకావతంస భాసినే నమః శివాయ. రాజరాజమిత్రతా ప్రకాశినే నమః శివాయ. కరెక్ట్, బాగా చెప్పారు. ఒక నక్షత్రం పేరు వచ్చేసి ఉత్తరా పాల్గుని. దీనమానవాళికామ ధేనవే నమః శివాయ. సూనబానదాహకృత్ కృశానవే నమః శివాయ. స్వానురాగభక్తరత్న సానవే నమః శివాయ. దానవాంధకార చండ భానవే నమః శివాయ. ఇప్పుడు మనము వర్డ్స్ చూస్తాము. దీన మాన వాలి కామ ధేనవే నమః శివాయ. సూన బాణ దాహకృత్ కృశానవే నమః శివాయ. స్వానురాగ భక్త రత్న సానవే నమః శివాయ. దానవాంధకారచండ భానవే నమః శివాయ. దీనమానవాళికామ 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 ధేనవే నమః శివాయ. ధేనవే నమః శివాయ. ధేనవే నమః శివాయ. ధేనవే నమః శివాయ. సూనబానదాహకృత్ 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 కృశానవే నమః శివాయ. కృశానవే నమః శివాయ. కృశానవే నమః శివాయ. కృశానవే నమః శివాయ. స్వానురాగ భక్తరత్న స్వానురాగ భక్తరత్న స్వానురాగ భక్తరత్న స్వానురాగ భక్తరత్న సానవే నమః శివాయ. సానవే నమః శివాయ. సానవే నమః శివాయ. सानवे नमः शिवाय। दानवान्धकार चण्ड। दानवान्धकार चण्ड। दानवान्धकार चण्ड। दानवान्धकार चण्ड। भानवे नमः शिवाय। भानवे नमः शिवाय। भानवे नमः शिवाय। भानवे नमः शिवाय। दीनमानवालिकाम धेनवे नमः शिवाय। दीनमानवालिकामधेनवे नमः शिवाय। सूनबानदाह कृशानवे नमः शिवाय। सूनबानदाह कृशानवे नमः शिवाय। स्वानुराग भक्तरत्न सानवे नमः शिवाय। स्वानुराग भक्तरत्न सानवे नमः शिवाय। दानवान्धकार चण्ड भानवे नमः शिवाय। दानवान्धकार चण्ड భానవే నమః శివాయ. ఇప్పుడు ఫుల్ శ్లోకం చెప్పండమ్మా. దీనమానవాళికామదేనవే నమః శివాయ. శూనబాణదాహ కృశానవే నమః శివాయ. स्वानुराग भक्तरत्न सानवे नमः शिवाय. दानवान्धकार चण्ड भानवे नमः शिवाय. Good, very good. జై శ్రీమన్నారాయణ. నేను మీ వాణి సత్యాన్ని శ్రీ విష్ణు పరివార్ ఛానల్ నుంచి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే please like, share and subscribe. ఇంకా ముందు ముందు చాలా వీడియోస్ వస్తూ ఉంటాయి. Thank you.